สวัสดีครับ มื้อนี้ก็สิมาชวนคุยในเรื่องของการทำเกษตรคือเก่าอะครับ แต่ว่าสิมาลงรายละเอียดในส่วนของผู้ปลูกนะครับ การปลูกผักเนี่ยมันก็สิองค์ประกอบหนึ่งก็คือการผู้ปลูกนี่แหละนะครับ แต่ส่วนใหญ่ที่เจอปัญหาก็คือว่า คนปลูกกับคนขายนี่สิบ่แม่นคนเดียวกันนะครับ เฮาก็ต้องแยกส่วนนี้ออกให้มันชัดเจนนะครับ ว่าเฮาปลูกเพื่อสิขาย หรือว่าปลูกเพื่อความเพลิดเพลินใจ ผักปลอดสารพิษไว้กิน อิหยังประมาณนี้นะครับ มันก็จั่งสิ ส่วนที่ผมสื่อไปมันจั่งสิเข้าใจตรงกันนะครับ ว่าแต่ละอย่างมันมีวิธีการที่บ่คือกันนะครับ ในส่วนของผมนี่ก็คือว่าผมยกตัวอย่างของผมเลยแล้วกันนะครับ ก็คือว่าแต่ก่อนนี่ผมก็ บทบาทผมที่ผมรับก็คือ ผมก็เป็นผู้จัดการโรงงานนะครับ ก็ในบทบาทนั้นก็รู้สึกว่า ในสังคมเพิ่นก็อยู่ว่าให้อยู่ในระดับสูงเนาะ เพิ่นแต่งตั้งกันมาจั่งซั้น ในช่วงนั้นนะครับ แต่ว่าพอสิมาขายของตลาดนัดจั่งซี้ ผมเองก็เป็นเก้อๆ กังๆ อยู่นะครับ ว่าคนสิมองว่าจั่งใดนะครับ ก็แคร์สายตาคนบ้างนะครับ ผมเองโชคดีที่ผมมีตลาดนะครับ ผมมีตลาด ผมมียายนะครับ มีแม่ ผู้เพิ่นมักขายของคือกันนะครับ ฉะนั้นผมก็เลยบ่ต้องกังวลเรื่องการขายนะครับ ผมก็มีหน้าที่เดียวก็คือปลูกให้หลายที่สุดนะครับ ซึ่งผมก็เป็นตัวคนเดียวเนาะ เงินที่ขายได้ผมก็ให้ยายเบิดนะครับ ต้องการสิใช้ผมก็จั่งไปนะครับ แต่ส่วนมากผมก็บ่ค่อยได้ใช้หยังดอกนะครับ ก็ใช้ค่าเน็ตค่าไฟ รับผิดชอบในส่วนนี้ไปนะครับ จากที่ผมเล่ามานะครับ ก็คือว่ายกให้เป็นเคสหนึ่งว่าในการทำเกษตร การกลายเป็นคนธรรมดานี่เป็นเรื่องสำคัญนะครับ การเป็นประชาชนธรรมดานะครับ การขายผู้ซื้อเองนี่เข้าถึงง่ายนะครับ แต่ว่าคันยังภาพลักษณ์ยังเป็นอยู่ในส่วนที่พิเศษอยู่ของสังคม มันก็สิลงมาปุ๊บก็ส่วนใหญ่ที่ผมเจอก็คือสิแคร์คำคนนั่นล่ะครับ ตกอับบ่ อิหยังประมาณนี้แหละ คำที่ได้ยินบ่อยๆ ก็ต้องพยายามสลัดส่วนนี้ออกไปให้ได้นะครับเนาะ ถ้าคิดว่าสิเลือกปลูกผักขายเองก็ตาม พยายามเป็นคนธรรมดาให้มันได้นะครับ เพื่อว่าก็คือ ทุกๆ อย่าง ทุกๆ คนมันก็ต้อง สักวันหนึ่งมันต้องกลับมาสู่การเป็นคนธรรมดาเบิดนะครับ สุดท้ายก็สิขึ้นรถไฟนำกันเบิดนะครับ คิดถึงข้อนี้เฮาก็ การแคร์สังคมมันก็น้อยลงนะครับ ก็คือผมยกตัวอย่างอีกตัวอย่างหนึ่งเนาะ มาเว้าสู่ฟังเพื่อว่า สำหรับผู้ใดที่คิดว่าอยากสิปลูกของขายนี่แหละครับ